아프리카 도우미님이 채팅 내용입니다. 왜 안 되죠? 아 이거 이상해. 왜 안 되지? 언니, 야, 언니, 되나? 잠깐만. 아, 되나? 아이디. TTS 맞아요. 아. 안 되지. 그거 아닌가? 사용을 했는데 채팅 알림 설정이 맞는데? 아니 안 먹힌다. 이거 뭐가 오류이지. 아 이거 채팅 읽어부터 잠시만요. 아, 아니 실종 저장하고 COTR. 이거 이제 꺼야겠다. 감사합니다. 아 힘들었다. 유이슬입니다. 목 상태가 존나 안 좋습니다. 목소리로 돈 뜯어서 열심히 살아야 하는데 콜로 크크로 크로 유이슬런네꺼님 별풍선 3개 감사합니다. 177번째 팬클럽 감사합니다. 근데 6월들 조금만 기다려라. 반가워요. 저는 원래 목소리로 맞아요. 처음 보니까 보고 싶었어요. 킹. 저 몫이 진짜 아파서 그래요. 건희당님 하이 콩플러님 하이 반가워요. 감기가 너무 심해서 말하다가 반가워요. 콘플러님 별풍선 123개 감사합니다. 많이 아파 보이는데 열심히 방송하는 당신에게 배즙캅. 감사합니다. 냠냠냠냠 좋을 것 같네요. 목감기 나이샤님 별풍선 3개 감사합니다. 노래 보면 목감기 좋구나. 나이샷으로 개패고 싶은데 저는 유이슬입니다. 감기가 너무 심해서 이제 뭘 해야 할지 모르겠어요. 말을 못해요. 저는 원래 말로 먹고 감사합니다. 지안이님 감사합니다. 별풍선 10개 감사합니다.
감사합니다. 냠냠냠냠냠 해요. 대체 유 진짜 목 아파요. 인어공주 아니라고요? 인어공주처럼 예뻐서 유 놀랬어요. 아니 이걸로 제가 배워올게요. 죄송 십니다. 힘내세요. 헐 뭐야 감사합니다. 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 잊지 않을게요. 유 헉 5만 개 쏘면 안 잊어요. 근데 열혈 들어오면 더 안 잊을 듯 힐기. 홈플러님 별풍선 154개 감사합니다. 잔돈 털기. 감사합니다. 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 고마워요. 감사합니다. 높진 않아요. 랭도프님 안녕하세요. 냉랭 사실 당근 싫어해요님. 근데 저 감기라서 결혼식은 좀 암튼간에 아니 근데 말하고 싶어요. 저 손 아파요. 어떡하죠? 제가 무슨 홈플러님 별풍선님 킁킁아 화담되너 보여줘도 돼? 이응키우 아, 아파라. 근데 엘기는 안돼. 오나성하고 완성하고 줄 거야. 감사합니다. 감사합니다. 와씨 성대결절 올 것 같이 아파요. 좀 심해요. 원래 겨울에 이렇습니다. 죽자고? 이뻐서 그런 거잖아. 알고 있다니깐. 히읗 결혼하자. 헉 남편이도 병원비 오지게 나가요.
키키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 키
감동이야. 당 존나. 죽으라고? 그럼 너부터. 수제 초코 뽑히면 하나 했지. 안 뽑혔는데 나를 위해 하나 줄 줄 몰랐어. 고마워. 아예 많이는 못 먹어도 하루에 한두 개씩은 괜찮을 듯. 아나 싫어. 유 아씨 미친 거니? 남편아? 나 물 좀 마실게. 생강차 끓임 이거 좀 큰 거 아냐? 내 말 안 들려? 나 지금 아휴. 키키키키키키키. 아니 저 새끼 누구냐고? 아, 뭘 너잖아, 이 새끼. 뒤질래? 아, 꼬파가 진짜 뒤지고 싶어. 나도 맞음. 근데 원래 감기 맞아놓곤 울 독감 죽사 물음표 키키키키키키키키키키. 근데 울지는 않. 지금은 목감기 때문에 그래요. 수고 별풍선 먹고 담요로 뒤질게. 아, 누텔라는 싫어.